一、老鼠。老鼠真會勥，一擺就勥幾隻。二、牛。牛在田底犁田。三、虎。老虎走出來啊，大家驚到脫死。四、兔子。兔。五、蛇。該尾蛇真大尾，真得人驚。六、馬。騎馬。七、羊。八、雞。鬼屋下勥真多雞。九、狗。阿姨送𠊎一隻烏色个狗。10、豬。勥豬。上過真多人在湖脣勥豬。11、鴨。拜公媽毋愛用用鴨，因為骨質扁扁。12、鳥。一艘鳥。13、鳥。鳥在霧肚面上飛。鳥晒愁。14、魚。阿烏今日兜著10外尾魚。15、蟲。16、葉。籬下有一片葉。17、樹。種兩頭樹。這張凳係樹做个。18、花。花園內底个花開到真靚。19、草。草生到人長，又絚開挷挷仔。20、地豆。地豆真香。21、柑子。22、弓蕉。一根弓蕉。23、蘋果。食蘋果。24、西瓜。西瓜切做一淰一淰。25、果子。26、卵。兜卵。